안녕하세요. 경제금융 용어 700 퀴즈 도전 시간입니다. 문제입니다. 두 개의 서로 다른 금리 지표를 교환하는 금융계약을 무엇이라고 하나요? 1번 금리 선물, 2번 금리 스왑, 3번 금리 평가 이론. 정답은 무엇일까요? 정답은 2번 금리 스왑입니다. 금리 스왑은 두 개의 서로 다른 금리 지표를 교환하는 금융계약으로 주로 고정금리와 변동금리 간의 교환을 통해 금리 변동 위험을 관리합니다. 금리 스왑 기억해두세요. 당신의 경제금융 상식에 도움이 됩니다. 경제금융 퀴즈 700 도전해보세요. 맞추셨으면 구독, 좋아요 부탁드립니다.